선배님들 또 동역자들 귀한 자리를 통해서 만날 수 있고 함께 이 시대의 아픔을 우리 마음에 새기면서 도전도 받고 새로운 대안을 찾아가는 특별한 우리의 시간이 되기를 소망합니다. 교회에서 이렇게 하면 아멘도 하고 그러는데 얘기를 잘해요. 참 목회가 어려운 시대에 접어들고 있는 것 같습니다. 저도 목회 이제 30년이 됐는데요. 시작할 때보다도 지금이 훨씬 교회 생태계도 그렇고 예배 환경도 그렇고 목회의 분위기가 그렇습니다. 참 어느 때보다도 목회가 힘들다, 어려운 시대다라고 하는 것 우리 모두가 다 공감하고 있는 얘기죠. 특별히 보니까 권위를 인정하지 않는 시대에 살고 있는 것 같습니다. 그래서 교회도 보게 되면 이제 목회자의 권위를 잘 인정하지 않고 당회장의 권위도 인정하지 않죠. 당의 권위도 인정하지 않죠. 교회에서 어떤 일을 결정해도 성도들이 잘 받아들이려고 하지 않습니다. 이런 유머가 있어요. 예배 시간에 항상 모자를 쓰고 예배를 드리는 청년이 있어서 목사님이 눈에 거슬려서 나갈 때 그랬대. 너는 왜 예배 시간에 모자를 쓰고 예배를 드리느냐? 그랬더니 대뜸 하는 말이 목사님 왜 안경을 쓰고 계세요? 눈이 안 좋아서 그렇지. 저도 머리가 좋지 않아서 그렇습니다. 이런 얘기를 들었는데요. 그만큼 이제 목회자가 어떤 얘기를 해도 순종하지 않고 권위를 인정하지 않는 그런 시대에 우리가 살고 있습니다. 전체적인 사회적인 분위기도 그렇지만 교회 안에도 극단적인 이기주의가 아주 팽배합니다. 그래서 저희 교회 같은 경우는 이제 예배 자리를 차지하기가 쉽지 않거든요. 특별히 이제 단일 기도회 같은 경우에는 그런 말이 있어요. 본당에 들어가기가 천당에 들어가기보다 어렵다. 그런 말이 있어서 8시에 시작을 하는데 오전 10시 반에 와서 줄을 서는 경우도 있거든요. 그러다 보니까 자리 다툼이 심해요. 자리만이 아니죠. 엘리베이터 타는 것도 우리가 수시로 늘 예배 캠페인을 하거든요. 그래서 노약자에게 양보하라고. 근데 제가 지난주에 우리 교회에서 목도한 건데 그날 영상으로 예배 캠페인 광고가 나가는데도요. 아니 어르신이 지팡이를 짚고 엘리베이터를 탔는데 초가 되니까 누군가가 내려야 될 거 아닙니까? 누군가가 내려야 문이 닫히는데 아무도 안 내리는 거예요. 30초가 지났는데도 아무도 안 내리니까 그 연세 드신 할아버지가 지팡이를 짚으신 분이 다시 엘리베이터에 나와서 계단으로 내려가시더라고요. 내가 그 뒷모습을 보면서 마음이 씁쓸했어요. 교회도 그렇습니다. 굉장히 극단적인 이기주의죠. 청년들도 마찬가지입니다. 청년들도 보게 되면 지가 마음에 들면 아무리 교회가 멀어도 갑니다. 제 교회는 청년들이 많아요. 제적이 한 13,000명 되는데 우리 청년들도 보게 되면 지가 마음에 들면 지하철을 3번 갈아타고도 오죠. 그런데 마음에 들지 않으면 이제는 아무리 가까운 곳에 있어도 그 교회를 출석하지 않습니다. 아니 심지어는요. 아버지가 그 교회 장로님이어도 그 교회를 나가지 않습니다. 뿐만 아니라 목회가 참 어려운 게 실시간 설교 검색을 다 해버립니다. 어떤 예화를 드리게 되면요. 청년들은 그 자리에서 검색을 다 해요. 그래서 뭐 수치가 틀렸다는 등. 그래서 저는 2부 예배 끝나고 난 다음에 3부 예배 때 고친 경우가 참 많았어요. 왜냐하면 곧바로 검색하고 난 다음에 뭐 숫자가 정확하지 않다, 뭐가 틀렸다 이런 것들이 막 올라오거든요. 그렇게 되면 그걸 바꿔야 될 때가 있어요. 자, 굉장히 목회가 어려워진 시대입니다. 장신대 박상희 교수님이 이런 논문을 썼어요. 교회 교육의 이기와 그 대안이라는 논문을 썼는데 거기에 이런 말이 있습니다. 한국 교회는 너무나 크고 강한 파도를 만나서 배의 갑판이 부서지기 시작하고 선실에 물이 차 들어오기 시작한 침몰하기 시작하는 배와 같다. 이런 얘기를 했습니다. 뭐 한국 교회를 강타하고 있는 파도가 있는데
첫째는 정치적 양극화로 인한 이념 갈등. 여러분, 교회 안에도 이런 이념 갈등이 상당히 많습니다. 우리 교회 안에도 보게 되면 태극기가 있고 촛불이 있습니다. 우리 교회 안에도 보게 되면 김구가 있고 이승만이 있습니다. 세월호가 있고 천안함이 있습니다. 그래서 이런 부분들에 대해서 얼마나 예민한지 몰라요. 예전에 우리나라를 대표하는 어떤 찬양팀 리더가 우리 교회에서 찬양을 인도하는데 그때에 그 기타에 보게 되면 세월호가 붙어 있었어요. 우리 몰랐거든요. 그런데 같이 단일 기도회를 하고 있는 교회의 어르신들이 그걸 본 거예요. 그래가지고 막 곧바로 전화가 왔어요. 어떻게 찬양 사역자의 기타에 세월호가 있느냐. 그래가지고 그래서 이제 우리 영상팀에서 그걸 찾지 않고 이제 얼굴만 찾고 그랬거든요. 그러니까 교회 안에도 굉장히 이런 이념이 양극화되어 있습니다. 경제적으로 한국 경제가 이제 마이너스 성장을 했다고 그러잖아요. 2019년도 1분기가 0.3% 마이너스. 우리나라가 지금까지 4번의 마이너스 성장이 있었는데 그 놀라운 일입니다. 2019년도 1사분기에 마이너스 0.3%. 사회적으로도 인구 절벽으로 인한 저출산과 고령화, 오늘 이 문제를 조금 다루도록 하겠습니다. 문화적으로도 인본주의와 세속주의, 신학적으로도 보게 되면 종교다원주의, 이런 파도가 한국교회를 강타하고 있습니다. 인구 절벽으로 인해서 다음 세대가 사라져가고 있는데요. 2018년도 출산율이 0.98%입니다. 여러분, 굉장히 충격적이잖아요. 1988년에 63만 명인데 지금 2018년도에는 30만 명으로 떨어졌습니다. 유초등 학생 숫자가 2010년에 비해서 자그마치 150만 명이 감소를 했습니다. 2067년이 되게 되면 우리나라 생산 인구는 1960년대 중반 수준으로 떨어지게 되어 있다고 합니다. 당연히 교인 감소와 교회 재정 위기로 이어지고 있습니다. 급감하는 교회 학교의 통계를 좀 살펴보도록 하겠습니다. 예장 통합이 2008년에서 2017년 10년 동안 교회 학교 우리 아이들의 숫자가 3분의 1이 줄었습니다. 예장 고시는 2006년부터 2015년까지 34%가 감소를 했습니다. 제가 속해 있는 예장 합동 정확한 통계가 없어서 2000 교회를 대상으로 조사를 했는데 30%가 주일학교가 없었습니다. 단지교는 20년 동안 교회 학교 숫자가 52만 명에서 26만 명으로 반토막이 났습니다. 그래서 박사님 장신대 교수님이 이렇게 말하시더라고요. 한국교회 전체 50%가 주일학교가 없다. 그리고 농어촌에는 70% 이상이 없을 것이다. 라고 말합니다. 다음 세대가 무너져가고 있습니다. 지금. 다음 세대의 신앙이 전수되지 않고 있는 게 어쩌면 인구 절벽보다 더 심각한 문제입니다. 여러분, 출산율이 떨어지고 고령화되고 그러다 보니까 주일학교가 감소되는 것은 어쩔 수가 없는 현상이죠. 그런데 문제는 뭐냐 그러면 인구 절벽보다 더 심각한 게 있어요. 그것은 우리 다음 세대의 신앙이 전수되고 있지 않다라고 하는 거예요. 지난 2월에 교회성장연구소에서 교회를 다니는 아이들입니다. 이미 기존의 교회를 다니고 있는 아이들을 대상으로 해서 다음 세대를 대상으로 설문조사를 했는데 거기 보게 되면 예수님을 영접했나요? 구원의 확신이 있나요? 이미 교회를 다니고 있는 아이들입니다. 물었어요. 그랬더니 여러분 42%가 구원의 확신이 없다라고 대답을 했어요. 그러니까 지금 우리 교회를 다니고 있는 우리 청년들, 우리 다음 세대들은 2명 중에 1명이 구원의 확신이 없다라고 하는 거죠. 네. 성경 읽기와 기도 시간은 얼마나 되는지를 물었더니 2명 중 1명은 성경을 거의 읽지 않고 10명 중 7명은 기도도 거의 하지 않는다는 거죠.
자, 거기 보게 되면 53.7%가 일주일에 성경을 거의 읽지 않는다. 그리고 기도 시간도 47.4%가 일주일에 5분 미만이다 라고 대답을 했습니다. 청년들의 관심사가 뭔지를 물어봤는데요. 여러분, 청년의 때는 막 비전 때문에 가슴이 뜨겁고 그런 시대였잖아요. 그런데 꿈과 비전보다도 혼자 스마트폰이나 PC 게임하는 것이 1위로 나타났습니다. 예. 또 교회에서 가장 즐거운 프로그램이 뭐냐? 라고 물었더니 여러분 뭐 예배나 성경 공부보다는 교회에서 맛있는 거 함께 먹기가 1위였습니다. 교회에서 그냥 함께 놀고 함께 맛있는 거 먹고, 예, 그게 1위였습니다. 자, 여러분, 이렇게 우리 다음 세대가 교회를 다니고는 있지만 확신도 없고 하나님과 멀어져 가고 그러다 보니까 굉장히 낮은 자존감을 가지고 있습니다. 그래서 여러분, 우리나라는 지금 하루에 34명이 자살을 하고 있다고 그러잖아요. 34명이 하루에 자살하니까 아마 이 시간에도 몇 명이 자살을 했을지도 모르겠어요. 그런데 놀라운 것은 10대, 20대, 30대까지 10대, 20대, 30대는 별로 암이 아니잖아요. 이제 40대부터는 보게 되면 암이 사망률 1위예요. 그런데 10대와 20대, 30대는 여러분 사망의 원인이 뭔지 아세요? 자살입니다. 자살이 1위예요. 예. 매년 집을 나와서 거리를 떠도는 청소년, 고명희 목사님 예전에 저한테 한번 얘기를 했는데 20만 명입니까? 30만 명? 저는 20만 명을 기억하고 있는데, 예. 인터넷 검색해보니까, 어제 검색해보니까 20만 명을 뜨더라고요. 학교를 가지 않고 길거리에서 방황하고 있는 우리 아이들이 지금 20만 명이에요. 예. 청소년 전문가들에 따르면 이중 70%는 지금 거리에서 방치되고 있다는 것입니다. 여러분, 혹시 너를 위한 작은 별이라고 하는 그런 버스를 보신 적 있습니까? 서울시에서 3대를 운영하고 있는데 저희 교회가 지금 2대를 위탁해서 운영하고 있습니다. 그러니까 저희가 아이도스라고 하는 인터넷 꿈 희망터, 거기서 사단법인인데요. 인터넷에 중독되어 있는 우리 아이들을 어떻게 치유하고 예방할 것인가와 더불어서 청소년 진료와 상담을 맡아서 하고 있는 기관입니다. 직원만 해도 53명인데요. 이 너희를 위한 작은 별이라고 하는 이 버스가 있습니다. 이 버스에 들어가 보게 되면 당장에 배고픈 아이들을 배고픔의 문제를 해결해 주기 위해서 라면도 끓여주고 그 안에서 상담도 해주고 그 안에서 잠도 좀 잘 수 있도록 만들어주고. 그런데 제가 어제 준비하느라고 한번 물어봤거든요. 그랬더니 작년에 한 해에 31만 명이 이 버스를 이용했다는 것입니다. 그러니까 여러분, 얼마나 지금 우리 청소년들이 길거리에서 방황을 하고 있는 거는, 이 차는요, 청소년들이 집을 나온 청소년들이 지금 주로 머물러 있는 그런 지역에 있습니다. 그러면 청소년들이 배고프니까 힘드니까 이 버스 안에 들어오게 되고, 그럼 이곳에서 이제 먹을 것도 제공해주고 잠자리도 좀 제공해주고 상담도 해주고 그렇습니다.